മയത്തിന് എന്നാ പണിയാണ്ടാ കാണിച്ച് എന്റെ ബൈക്ക് കൊണ്ട് ആ ടൗണിൽ കൂടെ വരുന്ന എത്ര ആശാണ്ടോട് ഞാൻ പറഞ്ഞതാ. അല്ലെങ്കിൽ നമ്മളെ പോലീസും കള്ളം കിട്ടുമെങ്കിൽ ഞാൻ പറയാം, നാട്ടുകാരെ പറയുന്നത്. ആ കേസൊക്കെ വിടറാ. എന്നത് എന്നാ അതിന്റെ അടിക്കേ പിന്നെ വിനോദ് രവിയെ ഇങ്ങോട്ട് വാടാ. ഇത് നീ വെച്ചു ഇതൂടെ കൊണ്ടുപോകും. ഓ നീ എനിക്ക് സമാധാനമായിട്ടൊന്ന് ഉറങ്ങും. ഉറങ്ങും. നാട് കേട്ടിട്ടു എന്നാ അടിയ ഇവിടെ കുട്ടിയാണേ എല്ലാരും ഉണ്ടല്ലോ. അടിയാണല്ലേ? അവരുള്ള അടിയാ. നിന്നെ കണ്ടിട്ട് കുറെ നാളായല്ലോ. എന്റെ അണ്ണ ഒരു അത്യാവശ്യ കാര്യമുണ്ടോ? അത്യാവശ്യ കാര്യം ഉണ്ടല്ലേ നീ വഴിക്കൊക്കെ വരുവുള്ളൂ അല്ലേ? അതല്ലെണ്ണ, നമുക്ക് സമയം വേണ്ട എണ്ണ. അതെ, അത്യാവശ്യ കാര്യമുണ്ട്. ഈ വർഷം നമുക്ക് എരുമേലെ ദേവസ്വം ബോർഡ് ഗ്രൗണ്ട് പിടിക്കണം. അതിന് നമുക്ക് ആളൊക്കെ ഉണ്ട്. നിന്നെ കൊണ്ട് നടക്കുമല്ലോ, നീ വലിയ മെമ്പറൊക്കെ അല്ലേ. എന്നെ കൊണ്ട് പറ്റും, പക്ഷെ ഒരു വളഞ്ഞ വഴിക്കുള്ള നിയമോപദേശത്തിന് നിങ്ങളാ ബെസ്റ്റ്. ഇന്നൊരു കേസും എടുക്കുന്നില്ല. നല്ലൊന്നും അടിക്കാതെ പോയി അടിക്കല്ലേ? വിനോദേ, എന്റെ പാട്ടൊന്ന് പാടാ പോയെ. ഏതാ പാട്ട്? എടാ ഞാൻ ഉണ്ടാക്കിയ എന്റെ സ്വന്തം പാട്ട്. എടാ നമ്മുടെ മറ്റേ പാട്ടില്ലേ, നമ്മുടെ സ്ഥിരം പാട്ട്, അത്. புத்தியுள்ள மனிதனெல்லாம் வெற்றி காண்பதில்லை, வெற்றி பெற்ற மனிதனெல்லாம் புத்திசாலி இல்லை, புத்திசாலி இல்லை. புத்தியுள்ள மனிதனெல்லாம் வெற்றி காண்பதில்லை, வெற்றி பெற்ற மனிதனெல்லாம் புத்திசாலி இல்லை, புத்திசாலி இல்லை. பணம் இருக்கும் மனிதனிடம் மனம் இருப்பதில்லை, மனம் இருக்கும் மனிதனிடம் பணம் இருப்பதில்லை, பணம் இருக்கும் மனிதனிடம் மனம் இருப்பதில்லை, மனம் இருக்கும் மனிதனிடம் பணம் இருப்பதில்லை. பணம் படுத்த வேட்டி நில பந்தமெல்லாம் துன்பம், பணமில்லாத மனிதனுக்கு பந்தமெல்லாம் துன்பம். புத்தியுள்ள மனிதனெல்லாம் வெற்றி காண்பதில்லை, வெற்றி பெற்ற மனிதனெல்லாம் புத்திசாலி இல்லை, புத்திசாலிகள். பருவம் வந்த அனைவருமே காதல் கொள்வதில்லை, காதல் கொண்ட அனைவருமே மனம் முடிப்பதில்லை, மனம் முடித்த அனைவருமே சேர்ந்து வாழ்வதில்லை, சேர்ந்து வாழும் அனைவருமே சேர்ந்து போவதில்லை. கனவு காணும் மனிதனுக்கு நினைப்பதெல்லாம் கனவு, அவன் காணுகின்ற கனவிலே வருவதெல்லாம் உறவு. அவன் கனவில் அவள் வருவாய், அவனை பார்த்து சிரிப்பை, அவன் கனவில் யார் வருவாய், யாரை பார்த்து அதை. ബുദ്ധിയുള്ളവനൊന്നും വിജയിച്ചിട്ടില്ല, വിജയിച്ചവനൊന്നും ബുദ്ധിയുള്ളവനുമല്ല. ഇപ്പൊ തമിഴായാലും മലയാളമായാലും ആസാം കൂട്ടേണ്ട വരികൾ എന്ന് പറയാനുള്ളൂ, ഒരു രക്ഷയില്ല. ഒരു സംഭവം തന്നെ. 1962 കണ്ണദാസന്റെ കവിത, സിനിമ അണ്ണ. ഓക്കെ. புத்தியுள்ள மனிதனெல்லாம் வெற்றி காண்பதில்லை, வெற்றி பெற்ற மனிதனெல்லாம் புத்திசாலி இல்லை, புத்திசாலி இல்லை. பருவம் வந்த அனைவருமே காதல் கொள்வதில்லை, காதல் கொண்ட அனைவருமே மனம் முடிப்பதில்லை, பருவம் வந்த அனைவருமே காதல் கொள்வதில்லை, காதல் கொண்ட. അപ്പൊ അതും അടിച്ചു മാറ്റിയോ? അപ്പൊ ഞാൻ എഴുന്നതിന് മുമ്പ് അമ്മ അടിച്ചു മാറ്റിയോ? അണ്ണൻ എഴുതുന്നതിന് മുമ്പല്ല, ജനിക്കുന്നതിന് മുമ്പാ.
രാജകള്ളൻ